దుబాయ్ వాళ్ళకి పిల్లలు అంటే చాలా ఇష్టం అండి. ఇక్కడ పిల్లల్ని ఎలా పెంచుతున్నారో చూసారు కదా. వాళ్ళకి అవకాశం దొరికినప్పుడల్లా ఇలా ఫుట్‌పాత్ మీద ఫుడ్ అనేది పెడుతూ ఉంటారు. చూడండి పిల్లలు ఎంత చక్కగా తింటున్నాయో. అలాగే మన సైడ్ కూడా ఈ ఎండలు చాలా అంటే చాలా ఎక్కువ ఉన్నాయి. మీకు వీలైనప్పుడల్లా బాల్కనీలో బయట ఎక్కడైనా వాటర్ అనేవి పెట్టడం ద్వారా మనం పక్షులను అనేవి సేవ్ చేయొచ్చు. ఈ ఎండలకు మనమే తట్టుకోలేకపోతున్నామండి. ఇంక పక్షుల గురించి చెప్పనవసరమే లేదు కదా. ఈ పక్షులు, జంతువులను మనమే కాపాడుకోవాలి. మీకు టైం దొరికినప్పుడల్లా కాస్తంత ఫుడ్ అరేంజ్ చేస్తారని అనుకుంటున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్.